హాయ్, మై నేమ్ ఈస్ పౌష్య. మీరు ఇప్పుడు చూస్తుంది తణుకు రైల్వే న్యూ బిల్డింగ్. ఇక్కడ గూడ్స్ ట్రైన్ వచ్చింది. సెకండ్ ప్లాట్ఫామ్ ఇది. ఇది ఇంకొంచెం హైట్ పెంచుతారు ఇప్పుడు. ఇది ఐరన్ షెడ్స్ వేయడానికి కాంక్రీట్ వేస్తున్నారు. ఎందుకంటే ఇది ఇప్పుడు సెకండ్ అండ్ థర్డ్ ప్లాట్ఫామ్కి ఒకే షెడ్ వస్తుంది. ఇంకా కాంక్రీట్ వేయాలి. దీని ఇంకా ఐరన్ ప్లేట్స్ పెట్టి కాంక్రీట్ వేయాలి. అవి పూర్తయ్యాక ఇక్కడ వేస్తారంట. దాంతోపాటు ఇక్కడ కూడా తవ్వారు, కానీ ఇంకా ఇక్కడ ఐరన్ ఫిక్స్ చేయలేదు. ఇక్కడ కూడా ఐరన్ ఫిక్స్ చేశాక ఇక్కడ కూడా కాంక్రీట్ వేస్తారు. ఇది సెకండ్ అండ్ థర్డ్ ప్లాట్ఫామ్ లెంత్ ఇంకా పెంచారు. ఇక్కడ రాళ్ళు వేసి ఇప్పుడే రోడ్ రాళ్ళతో తొక్కించారు. ఇప్పుడే కింద అక్కడ వరకు ఇంకొంచెం ముందే అది పూర్తయితే ఇక్కడ థర్డ్ ప్లాట్ఫామ్కి కాంక్రీట్ వేస్తున్నారు కదా, అది ఇక్కడ నుంచి ఆ చివరి వరకు వేస్తారు ఇప్పుడు. ఎందుకంటే సెకండ్ ప్లాట్ఫామ్ ఎంత పెంచారో థర్డ్ ప్లాట్ఫామ్ కూడా అంతే వేస్తారు. ఇప్పుడు ఇంకా సెకండ్ ప్లాట్ఫామ్ చివరి ఐరన్ ప్లేట్స్ అవి పెట్టారు, కాంక్రీట్ వేయాలి. అది పూర్తయితే ఇటు సైడ్ కూడా వేస్తారు, నెంబర్ 3 ప్లాట్ఫామ్ కూడా. ఇక్కడ తణుకులో గూడ్స్ ట్రైన్ ఆగింది, భీమవరం వైపు వెళ్తుంది మరి.